বামনি সাপরা দোছ সোলা মদ ফুটে পিথিনে জিরি গলা তোর বুয়াকে ধান মড়াইছি ধান মড়ুছি বামনি সাপরা যেটা করতলা যে এ বুড়া মুড় গালি গিদরি গলা বামনি সাপরা নাই সে ই ভদ্রা দেই লোক মা এজনা বর্ষ কেনতা হয় হে আর বার্থডে টা হে বন লোক মানে ভোজি কলে হয় কুটকুটা कर खेलार बाटे बाटे हगी पकैछ যে হেতি করে হির পার क्या बात की घाट नहीं जदी लगे हे हिरे हिरे जोबे চল চল क्या दर उतरे लागो এই বড়ি ए मां ओटा बसी गला ना হেতি বুড়া হইতো না মুই কেতে কাজনি না দেখ সে গোটে তে বুড়ি গল ए बुढ़ा इटा तमर हंता आबार ता रजा की लोक नहीं से जे इटा लुंगी कोना नहीं से इटा रजा घटा बुढ़ा इटा रजा घटा एड़ कीटा मा केते उजन करछे चिपी लागल के धरे चिपी लाग हां सुनत नि धुत बा खावा लागि बेले हगे ইমত হেতা ভৈরি টাকা এ ভৈরি ইবট डाक गंच सुन हैं बुझी मत देखिया का बेला सरपन हां सुन हैं सरपन के बुझी मत पूरा खलबली दिछि बेला सरपन के बुझी मत खलबली दिछि तमे बोया टाके सरफ सरी गला त दुकान रे घिनी आम तो ना सरफ पे ई भैरी सरपन के बुझी मत खलबली दिछि हैं सरपन के बुझी मत में पूरा खलबली दिछि सरफ के सरपन के बुझी मत खलबली दिछि एबा किन लकी देख तोरा एक फुटी छी देख इदी देखि रे भैरी में जी के ध्यान रे बाबा ए बुढ़ा ए मा सते ना हो सरफ पे बल के बुझी मात बनता से ऊपर ने छै सुन हैं चल गिरमा का बेला गिरू ए बुढ़ा सब कता मा बुढ़ा बुढ़ी बासी खेबा लागी हेबा ए मात के गिरू चल गिरू भोजी कर
সিগা হ্যাঁ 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 থাবা থাবা গাই ইবার কর থাবা গায় থাবা গা থাবা ছাড়ি দে গা ছাড় গাই ছাড় বেলে ছড়িছে তোর বুয়াকে ধরছ ছাড়ি দে বসা যে ছাড়ি দিলে তোমার লুঙ্গি মাছটি পলেবা তোর বুয়া পড়বা দেখ তোর আজকে ফুটিছে হ্যাঁ দেখ তোর আজকে ফুটিছে কাই বেলা কেড়ে বড় মাছ দেখা বট্টা দেখ তোর আজকে ফুটিছে দেখ কাদো লুড়বুড়ি দিচ্ছে না দেখ মাছ বলেছে পিড় দেবে না এ বুড়া এ মা এর কিরা বড় লাগিছে শুন হ্যাঁ এ মাছ তো কাদো লুড়বুড়ি দিচ্ছে কে খলিয়া কাদা লুটপুটি দিছে যে ডান কি ঠান পরা দিচ্ছে মাছ পরা नहीं दिसबार ना ই মাছ તમે এই মাছ के ধোয়াতি কর वे बाल्टी ने कपड़ा उतार के जोगरेसी गले भोजी करिछु হ্যাঁ ঠিক আছে কে দেখুছি ভগবান দেখুছি তুই ভোজি করে দেখুছি কেড়ে বড় ঝাড়বো না हां আজ ঝাড়বো না हां ওই মাছকে ধৌছে